임신 테스트기 위 선명하게 그어진 두 줄. 손끝이 떨렸다. 눈을 감고 다시 떠봐도 사라지지 않았다. 이건 꿈이 아니다. 현실이다. 그런데 이 아이의 아버지가 내 남편이 아니라 친구의 남편이라는 사실을 나는 견딜 수 있을까? 안녕하세요. 사랑과 배신, 감정의 깊이를 솔직하게 다루는 황혼의 비밀연애입니다. 오늘 이야기는 가슴이 먹먹할 정도로 복잡한 감정이 얽힌 이야기입니다. 한 여자의 실수, 한 번의 밤, 그리고 그 뒤를 따라오는 죄책감과 파괴. 이 이야기는 사랑이라는 이름으로 포장된 욕망이 어떻게 한 사람의 인생을 송두리째 바꿔놓는지를 보여줍니다. 오늘 영상에는 아름다운 첫날 밤과 그로 인한 사랑과 배신이 등장하니 끝까지 함께 해주세요. 구독과 좋아요, 알림 설정 부탁드립니다. 모든 시작은 그렇게 흔한 하루였다. 결혼 8년 차, 무덤덤하지만 안정적인 남편과의 삶. 딱히 문제도 없지만 설렘도 없었다. 반면 내 친구 미영은 늘 다정한 남편 자랑을 하곤 했다. 요즘도 출근 전에 커피 한 잔 타다 줘. 어때? 우리 남편 귀엽지? 그 말을 들을 때마다 부러움이 밀려왔다. 질투는 아니었다. 단지 나도 그런 감정을 느껴본 게 언제였는지 가물가물했을 뿐. 그러던 어느 날 미영이 부부와 함께한 캠핑 초대가 있었다. 야외의 맑은 공기, 은은하게 피어오르던 장작불. 그 불빛에 지친 사람들의 얼굴은 평소보다도 더 따뜻하고 편안해 보였다. 미영은 특유의 밝은 목소리로 웃으며 고기를 굽고 있었고, 도우는 능숙한 손놀림으로 와인병을 여러 잔을 채웠다. 우리 셋은 마치 오래된 친구들처럼 아무런 거리낌 없이 웃고 떠들었다. 와인 한 잔, 두 잔. 잔은 자꾸만 비워졌고, 도우는 나와 유난히 자주 눈을 마주쳤다. 처음엔 술 기운 때문이라 여겼다. 하지만 그의 눈빛은 단순한 우연이 아니었다. 미묘하게 길게 머무는 시선, 살짝 올라간 입꼬리, 그리고 의미를 알 수 없는 짧은 침묵들. 그날 도우는 확실히 달랐다. 나도 모르게 그의 말에 자주 웃게 되었고, 내 마음 한구석이 조금씩 흔들리기 시작했다. 밤이 깊어가고 캠핑장엔 바람이 서늘하게 불어왔다. 미영은 피곤하다며 먼저 텐트로 들어갔다. 나는 아직 따뜻한 모닥불 앞에서 와인잔을 들고 있었다. 옆에 앉은 도우는 잔을 들어 보이며 조용히 건배를 청했다. 오늘 즐거웠어요. 그 말은 너무 자연스러웠지만 묘하게 가슴 깊이 파고들었다. 오랜만이었다. 누군가 내 존재에 의미를 두고 말을 건다는 느낌. 오랜만에 누군가가 나를 여자로 바라본다는 감각. 잠깐의 침묵이 흐르고 도운이 불쑥 말했다. 요즘 웃는 모습이 참 예쁘네요. 예전보다 훨씬. 그 말에 나는 피식 웃으며 넘기려 했지만 내 얼굴은 이미 달아오른 와인처럼 뜨거웠다. 갑작스럽게 심장이 빠르게 뛰었고 잔을 들고 있던 손끝이 살짝 떨렸다. 그날 밤 이후로 나는 도운의 메시지를 기다리기 시작했다. 단순한 안부인 척 시작된 대화는 점점 감정의 선을 넘기 시작했다. 오늘따라 보고 싶었어요. 그의 말들 하나하나가 나를 무너뜨렸다. 나는 매번 그에게서 도망치려 했지만 다시 메시지가 오면 주저없이 답장을 보내는 내 자신을 미워하면서도 멈출 수가 없었다. 남편과의 관계는 더 이상 아무런 온기도 남아있지 않았다. 식탁 위에서 마주 앉아도 대화는 날씨 얘기나 뉴스뿐이었다. 침대 위의 공기는 차가웠고 그의 손길조차 낯설었다. 그런 틈을 도운이 비집고 들어왔다. 처음엔 작은 균열이었지만 어느새 그 균열은 벽 전체를 무너뜨릴 만큼 커져 있었다. 며칠 후 미영이 갑작스럽게 출장을 간다는 연락을 해왔다. 2박 3일 동안 집을 비운다는 말에 나는 애써 태연한 척 잘 다녀와라고 했지만 마음속에는 설명할 수 없는 두려움과 기대가 동시에 피어올랐다. 그날 저녁 도운에게서 연락이 왔다. 혼자 밥 먹기 싫은데 같이 저녁 어때요? 단순한 저녁이었다. 그냥 한 끼. 나는 그렇게 스스로를 설득하며 약속 장소로 나갔다. 조용한 레스토랑이었다. 어두운 조명 아래서 도우는 깔끔한 셔츠를 입고 앉아 있었고 테이블 위에는 진한 레드 와인이 놓여 있었다. 우리는 오랜만에 서로를 바라보며 천천히 대화를 나눴다. 웃음이 새어나왔고 잔은 또 비워졌다. 와인이 몸을 풀어주듯 내 마음의 방어선도 무너져 갔다. 그의 눈빛이 깊어졌고 손끝이
내 손등에 닿았을 때 나는 그저 조용히 눈을 감았다. 밖에는 갑작스러운 비가 쏟아지기 시작했다. 도우는 우산도 없고 차도 없다며 근처에 있는 자신의 호텔방으로 잠시 피하자고 했다. 머리는 안 되라고 외쳤지만 몸은 이미 그를 따라 걷고 있었다. 엘리베이터 안의 짧은 정적, 그 공간 안에 가득 찬 숨소리와 미묘한 긴장감. 호텔방 문이 열리고 나는 그의 향기에 빠져들었다. 비에 젖은 셔츠를 벗는 그의 모습, 떨리는 내 손끝. 그는 조심스레 다가왔고 나는 그 순간을 받아들였다. 키스는 조용히 시작되었고 이내 서로를 탐하듯 격렬해졌다. 우리는 숨소리를 억누르며 한껏 억눌렸던 감정과 외로움을 풀어내듯 서로를 껴안았다. 그 순간 나는 세상의 모든 도덕과 윤리를 잊었다. 그저 여자로서, 한 인간으로서 외로움과 욕망 앞에 무너진 나 자신만이 남아 있었다. 그 암은 뜨겁고 서글펐다. 침대 위에서 도우는 괜찮아요. 후회하지 않아요라고 말했다. 나는 대답 대신 그를 바라보며 속으로 울고 있었다. 그리고 그 새벽 나는 처음으로 도운의 품에서 잠이 들었다. 평온했지만 왠지 모르게 불안했다. 내가 넘지 말았어야 할 선을 넘어버렸다는 직감이 들었다. 그리고 그 직감은 곧 현실이 되었다. 그날 이후 나는 도운과의 관계를 끊어야겠다고 결심했다. 다시는 만나지 말자고 말했고 그는 잠시 말이 없더니 그래. 그게 너한텐 나을지도라고 짧게 답했다. 그런데 며칠 뒤 가슴이 답답하고 메스꺼운 증상이 찾아왔다. 설마 하는 마음으로 약국에서 임신 테스트기를 샀고 그 위에 떠오른 두 줄은 내게 죽음과도 같은 공포를 안겨줬다. 혼자서 끙끙 앓던 날들이 계속되었다. 매일 아침이 오는 것이 두려웠고 밤이 되면 침대에 누워 천장을 바라보다 눈물이 쏟아졌다. 숨조차 편히 쉴 수 없었다. 식사는커녕 물조차 제대로 넘기기 힘들었다. 죄책감은 뼛속까지 파고들었고 고통은 점점 나를 무너뜨리고 있었다. 결국 나는 결심했다. 이 끔찍한 진실을 더는 혼자 간직할 수 없다는 것을. 무너져가는 내 자신을 붙잡기 위해서라도 누군가에게는 이 무게를 털어놓아야 했다. 나는 도운에게 전화를 걸었다. 그의 목소리는 변함없었고 그는 상황을 이해한 듯 침착하게 말했다. 감정적인 동요도 없었고 차갑지도 따뜻하지도 않은 중립적인 말투로 말하자. 우리도 감당해야 하지라고 했다. 그 말은 마치 내 죄를 재확인하는 판결문처럼 들렸다. 순간 내가 저지른 일이 무엇인지 다시금 선명히 떠올랐다. 친구의 남편을 사랑했고 그와 함께 밤을 보냈으며 이제는 그 결과까지 안고 살아가고 있다는 것을. 며칠 동안 나는 머릿속에서 수없이 미영과의 대화를 시뮬레이션했다. 어디서부터 어떻게 말해야 할지, 그녀가 어떤 반응을 보일지, 그녀의 눈빛과 표정 하나하나까지 그려보며 두려움에 떨었다. 하지만 현실은 상상보다 훨씬 냉혹했다. 커피숍 구석에 마주 앉은 미영은 여전히 다정한 친구의 얼굴을 하고 있었다. 그러나 내가 입을 열자 그 얼굴은 서서히 무너졌다. 감정이 사라진 표정. 말문을 잃은 그녀는 한참 동안 말이 없었다. 오랜 침묵 끝에 그녀가 처음으로 꺼낸 말은 단순했지만 가슴을 찢는 칼날 같았다. 내가 내 사람이었구나. 내 남편보다 더. 그 말은 내가 그녀에게 얼마나 깊은 상처를 남겼는지를 단번에 보여주는 문장이었다. 미영은 분노보다 더 깊은 무언가를 품고 있었다. 그것은 배신에 대한 절망, 사랑했던 사람에게서 돌아온 충격, 그리고 모든 관계가 무너지는 허무함이었다. 그녀는 더 이상 내 친구가 아니었고 나는 그녀 인생에서 돌이킬 수 없는 상처가 되어 있었다. 아무런 대답도 듣지 못한 채 그녀는 자리에서 일어났고 나를 단 한 번도 돌아보지 않았다. 그 순간부터 그녀는 내 인생에서 사라졌다. 도운과의 관계 역시 오래가지 못했다. 미영은 이혼을 결정했고 도운은 지방 발령을 핑계 삼아 연락을 끊었다. 우리는 말없이 멀어졌고 그 어떤 작별 인사도 없었다. 남겨진 건 파편처럼 흩어진 기억들과 쓰디쓴 후회뿐이었다. 처음엔 나도 도운을 사랑했다고 믿었다. 하지만 시간이 흐를수록 깨달았다. 그것은 사랑이 아니라 외로움에서 비롯된 감정이었다. 남편과의 관계는 이미 오래전부터 텅 비어 있었고 도운은 그 빈자리를 잠시 채워준 존재였을 뿐이었다. 그와의 관계는 뜨겁고 격정적이었지만 동시에 가장 차갑고
잔인한 시간이기도 했다. 그 모든 시간이 지나고 남겨진 건 단 하나. 내 뱃속에 생긴 아이였다. 나는 아이를 낳았다. 그 아이는 도훈의 눈매를 닮았고 나를 닮은 웃음을 지었다. 아이를 품에 안을 때면 가슴이 벅차오르기도 했지만 동시에 말할 수 없는 고통이 밀려왔다. 아이는 나의 사랑이자 내가 저지른 죄의 증거였다. 아이를 볼 때마다 그날의 선택이 떠올랐다. 후회와 사랑이 엉켜있는 그 감정 속에서 나는 매일을 살고 있다. 아이의 아버지에 대해 말해준 적은 없었다. 아이는 어느 날 내 손을 꼭 잡고 말했다. 엄마, 나도 아빠 있었으면 좋겠어. 그 말에 나는 아무런 대답도 하지 못하고 방에 들어가 문을 닫고 울었다. 아이의 눈을 마주할 용기가 없었다. 그 작은 눈빛조차 내 죄를 비추는 거울 같았기 때문이다. 시간이 흐르면 괜찮아질 거라는 말. 이제는 믿지 않는다. 오히려 시간이 흐를수록 그날의 선택이 남긴 상처는 더 깊어진다. 아이가 자라고 세상을 알아가며 더 많은 질문을 하게 될수록 나는 더 큰 두려움과 마주해야 했다. 내 과거를 숨긴 채 살고 있지만 그 죄는 결코 사라지지 않았다. 매일 거울을 볼 때마다 캠핑장에서 웃고 있던 내 모습이 떠오른다. 그날의 밤, 도훈과 함께 있었던 순간, 욕망 앞에서 무너졌던 나 자신. 그 모든 순간들이 지금도 내 가슴을 찌르고 있다. 미영은 내 삶에서 사라졌지만 그녀는 내 기억에서 지워지지 않는다. 그녀의 마지막 한마디는 지금도 또렷하게 내 귀에 남아있다. 나는 내가 죽을 때까지 용서하지 않을 거야. 그 말처럼 나는 지금도 매일 조금씩 죄와 함께 늙어가고 있다. 그리고 그 죄는 시간이 흐른다 해도 결코 옅어지지 않을 것이다. 오늘 이야기를 들으시고 여러분은 어떤 생각이 드시나요? 사랑이라는 이름으로 포장된 욕망과 실수. 그리고 그대가 만약 여러분이 주인공이었다면 어떤 선택을 하셨을까요? 댓글로 여러분의 생각을 공유해 주세요. 여러분의 이야기가 또 다른 위로가 될 수 있습니다. 황혼의 비밀연애. 오늘 이야기가 마음에 와닿으셨다면 구독, 좋아요, 알림 설정 부탁드립니다. 사랑은 언제나 아름답지만 때론 너무 잔인하다는 걸 우리는 가끔 잊고 삽니다. 오늘도 당신의 하루가 진실된 사랑으로 따뜻하기를 바랍니다.